లేనా నేను చూసాననుకున్నానా ఈ చిన్నారే నవ్వే వచ్చి నన్నే గుచ్చిందే. ఉన్నానా లేనా నేనున్నాననుకున్నానా నీ గుండెల్లో చోటే వచ్చి నన్నే పిలిచిందే. అను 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 ఐ లవ్ యూ నే అను ఈ మాట కోసం వేచున్నా నేను. విను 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 నీలోనే ఉన్నాను నీ గుండెల్లోనే కూర్చున్నా నేను. చంపేస్తూ చిరునవ్వు వేసి ప్రాణం పోస్తావే, పంపేస్తూ మళ్ళీ నువ్వే దోసలి పడతావే. చంపేస్తూ సంకల్లేసి తలుపేస్తూ తలపే తీసి నన్నే నువ్వేం చేస్తున్నావే. చూసానా లేనా నేను చూసాననుకున్నానా ఈ చిన్నారే నవ్వే వచ్చి నన్నే గుచ్చిందే. ఉన్నానా లేనా నేనున్నాననుకున్నానా నీ గుండెల్లో చోటే వచ్చి నన్నే పిలిచిందే. హలో సార్. హాయ్, గుడ్ మార్నింగ్. అను జాబ్ అడిగాను కదా. మీరు చేసే జాబ్ ఇక్కడే ఉంటుంది. ఇట్స్ ఏ మ్యాన్స్ జాబ్. ఆహా, నాకు కాదు సార్, నా ఫ్రెండ్ కి. ఓ, మీ ఫ్రెండ్ కా? థ్యాంక్ యూ సార్. హలో అను గారు, ఏంటండి చిన్నపిల్లడిని హాస్టల్లో వదిలేసి వెళ్ళిపోయినట్టు అలా వదిలేసి వెళ్ళిపోతున్నారు? ఏ పని చేయవా? ఈ పని, ఉద్యోగం, డబ్బు అవన్నీ పక్కన పెట్టండి. ఫస్ట్ మీరు నన్ను లవ్ చేయండి, ఆటోమేటిక్ గా అన్ని అవే సెట్ అవుతాయి. అలా చూడొద్దను. నీలో ప్రతి విషయం నాకు ఎంత ఇష్టం తెలుసా? నీ నవ్వు, నీ కోపం, నీ అమాయకత్వం, నీ హెల్పింగ్ నేచర్, నీ తింగర్తనం, ఇలా చెప్పుకుంటూ పోతే పెద్ద లిస్టే ఉంది తెలుసా? ఇంకేం ఇష్టం నాలో?